15 বছর আগে তুমি কিতা করলায়, কাল্লি বাল্লি তো আমরা ভুলি গেছি। খালাস, এখন যে তেলটা দিবায় আমরারে, তেলে উপকার অইবো না, কও চাই? হায় রে ভাই, কিতা মাতো আর কিতা কও। অইবো নি মানে, 100-র 100 গ্যারান্টি দিয়া কইতাম পারমু অইবো। ইগু তো রে ভাই নানি, গোপন রোগর ঔষধ। ওবা, আস্তে মাতো, ডাইনে বামে ছোট ভাই আইন, তা বুঝি নিবো। 100-র 100 অইবো, কাম অইবো, কাম অইবো। ওই, ওই, ওই। অইছে, অইছে, আর লুকাইও না, সব তো জানি লাইছি। ও মতই ভাই, দুইটা লইও, আমার দরকার আছে। ওই, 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 নিবা, নিবা। তুমিতাইন নিতা করি তো আমি আনছি। ওবা উস্তাদ, খালি তারারে দিতায় নি? আমারও তো সহ সমস্যা আছে, আমার কথাও চিন্তা করিও। ও বেদিশা রে, বেদিশা, এই, তোরে কতবার কইতাম যে আগে মানুষরে দে, এর বাদে তুই নিবে নে। তুই আগে নিতে ওরে পাগল অই গেলে হনে, সময় মতো এমনেও নিবে নে। আগলস বইতা। অইছে রে ও মনাই সাব, তুমার তান ফেসাল পরে কইরো, বুঝছো নি? খুব মূল্যবান ঔষধ হুনছি, আগে আমারে দিলাও, ওরে গাঁওর মানষে তুমারে এই জাবরি লিবা। ওই রে বউ, ও তুমিও বুঝছো, এগু উপকারী জিনিস, এগু খুব দামি একটা তেল। মানে একটা কথা কই, বেজার অইও না, দুইজনরে। তুমিতাইন দুইজনরে আনি দুই বোতল দেওয়া যাইতো নায়, দুইজনে এক বোতল লও, নিয়া দুইজনে বাটি লিবায়। মানে দুইজনরে যদি দুই বোতল দেই, তাইলে আমার কিন্তু মাল শর্ট। বাদে কিন্তু আমি আবার সৌদি যাইতে পারতাম না, আনতে পারতাম না, বুঝছো নি? আমি খুব কষ্ট করি লইয়া আইছি। আর তুমিতাইন পয় প্রচার করিও এলাকাত, কইও মানুষরে, মনাই মিয়া সৌদি আরব থাকি সান্ডার তেল লাগাইয়া আইছইন। সরি, সরি, সান্ডার তেল লইয়া আইছইন, অখানতা কইও, হি? জি, জি, ভাইসাব, কইমু। ডাকে একটা কথা কইছইন নানি, কথায় আছে সতেজ বাণী, যদি কথা কইতে জানি, আমি সকলরে আটি আটি কইমু নে ভাইসাব। কইরা আমারে একটা বোতল দেওয়া যায় না নি? আমার সমস্যা একটু বেশি। হায় রে হায়, বুঝলাম তো। সমস্যা যারার নাই, এরা কিন্তু আইতো নায় ইখানো। যারার সমস্যা আছে, এরাই সান্ডার তেলর কান্দাত আইবো। এই সান্ডার তেলে বৃদ্ধ মানুষরে জোয়ান করি ফালাই দে। কত উপকার করে, 103টা রোগ বালা করে। অখন অইছে গিয়া কথার লগর কথা, তুমিতাইন আপাতত দুইজনে একটা নেও, আর লাগলে বাদে আইও। এই তেল রে ভাই, হায় রে কষ্ট, যে কষ্ট আইছি রে ভাই লইয়া। কফিলর লগে প্রায় আধা ঘন্টা মরুভূমির মাঝখানো মাইর করছি। শেষ পর্যন্ত কফিলরে আমি যখন ফালাইলাম, তানরে উল্টে ফালাই আমি তান লাড়িত কামড় মারি, আমি প্রায় 350 মাইল দৌড়ি দৌড়ি আইছি। আইয়া এয়ারপোর্ট উঠছি, উঠে ডাইরেক্ট বাংলাদেশ। আর কুনু মুখে ফিরিয়া যাইছি না, বুঝছো? বড় কষ্ট করি তেল কুন্দিন আনছি, তুমিতাইন যাও, এলাকার মানষরে কইও, মনাই মিয়া সান্ডার তেল আনছইন, সান্ডার তেল যারার লাগে, এরা আইতো, টেকা দিতো, লইয়া যাইতো। আরে ভাই, মাইত্রা সময়টা নষ্ট করিও না, তেল ওগু দেও, ব্যবহার করি না। তেল দিরাম রে ভাই, দিরাম। বাহ, বড়টা দেওয়া যায় না? না, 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 বড়টা দেওয়া যাইতো না। বড়টা দিলেও সমস্যা, তুমিতাইন আপাতত ওগু নেও, লাগলে বাদে আইও। বাদে আইয়া নিও, বুঝছো নি? তুমিতাইন আপাতত ওগু নেও। কিলা ব্যবহার করা যায়? এই, কিলান ব্যবহার করা যায়? কানা গুয়া, হুনো। পাতলা করি লাগাইও, বেশি ঘন করি লাগাইলে আবার তিন সমস্যা। অইছে। কইলে আমার মরিয়ম কো? এই মরিয়ম। মরিয়ম কো? কি অইছে? ওই তুমি। এই না আমি, কি অইছে? ঘরর মধ্যে এক টেবিল বইতে পারি না, খালি ডাকাডাকি করো। কে রে, ও নাই? তোর বউ দিকে হেতা করতেছিস মাতে, কোন জাগাত বিয়া করলে রে তুই? আর মাতিস না রে মত্তু, ইতা করুণ এক কাহিনী। তাইও হেতাগো দোষী ঠিক আছে, কিন্তু তাই আর আমি এক লগে দগিয়া কাম করতাম, এক কফিলর। সুলেমান কফিল এক নামে চিনইন সৌদিত, বুঝছস নি? তো তাই করতো আর কি তুমার কোম্পানির ভিতরে কাম, আমি করতাম কোম্পানির বারা আর কি কফিলর গাড়ি চালাইতাম। তো তাইর লগে আমার মিটি মিটি দেখা অইতো প্রায় সময়, প্রায় জাগা। তো একদিন তাই আমারে ওই এই সান্ডার সন্ধান দিল। সান্ডার সন্ধান দেওয়ার বাদে নানি, আমি যখন নানি সান্ডারে ধরতে গেলাম, তখন আমার এই যে সান্ডায় কামড় মারিছে। কামড় মারার পরে আমার মেডিকেল লইয়া যাইতো, মরুভূমির মাঝে আমি একলা বা বালুকর মাঝে কুনু মানুষ নাই। হায় রে ভাই, এদিন মনো অইছে এই সান্ডা ধরাত গিয়া আমি অসহায়। আমার মনো অইছে আমি মরি যিমু, কেউ নাই, কেউ নাই। আখতা আইয়া তাই গাড়ি মারিয়া রে ভাই কফিলর, বুঝছস নি? ছয় চাক্কা আলা গাড়ি। আইয়া নি ফুরুত গাড়ি, গাড়ি ব্রেক মারছে, তা মরুভূমি ব্রেকর লগে সারা বালুক উড়ি গেছে। বাদে আমারে উঠিয়া কইলে রে, "কিতা অইছে তুমার?" কইলাম, "ওই দেখো, আমারে সান্ডা কামড় মারছে।" কিন্তু সান্ডারেও আনি, আমি কামড় মারি ধরিছি লেংপুরে, তাইরে নিতা পারে না। বাদে সান্ডা লইয়া আইছি, আইয়া ওই দেখো দুইটা সিলাই লাগছে, ওই যে দুইটা সিলাই লাগছে, দুইটা সিলাই উলাই দিয়ারলে বাদে এই সান্ডারে, করলা ব্যবসা এই সান্ডার থাকি। বাদে আস্তে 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 ব্যবসা বড় করলাম, বাদে কফিলে চাইছইন আমারে কাম লইতো, বাদে না আমি তাইরে লইয়া আইছি দেশো, আইয়া দেশো বিয়া করিলছি। তাই খুব বালা ফুড়ি, বুঝছস নি? হেতাগো দেশির এখান মাতে, তো খুব আমার বিপদর বন্ধু তাই। হায় রে মোর জ্বালা রে, এত কথা কইতে পারে মানুষটা। ও ভাইসাব, বুঝলাম না বিষয় রে, বুঝলাম না। একবার কও কফিলে বাঁচাইছে, একবার কও ভাবিয়ে বাঁচাইছইন। বিষয় তো আমি কিচ্ছু বুঝলাম না। আর ভাবির মাত যে সুন্দর, আমলেচুতে ভরপুর, ভাবির বাড়ি মনে হয় দিনাজপুর। হ্যাঁ, তুই তো জাগা মতো গেছস গি। আর একটা যদি হাইক মারিতে তাইলে তোর ভাবির বাড়ির কান্দা তুই গেলে গি নে। আচ্ছা, ইতা বুঝতে নায়, বুঝছস নি? আমার বউয়ে নিছে মেডিকেল। অখন অইছে গিয়া তুমরা যে তেল দিছি, দুইজন মানুষে তেল লইয়া যাওগি। আর রাস্তাঘাটে মানুষরে পাইলে প্রচার প্রচারণা করিও, বুঝছো নি? এই, যা মালিকও করলে কিতার মতো অই যে কোটি টাকার জিনিস ফালাইয়া আসলে বেটা। না, বোতল তো শক্ত আছে। ও করছস কিতা? ঠিক, আমার তো বুঝে উঠতে পারি না। আচ্ছা, যাও, যাও। যাই কি? যাও, যাও, যাও। যাই। যাও। এই! এই, চুপ, চুপ, ওরে মারো তো, আরেকটা মারো। ওরে বাচ্চা। আরেকটা মারো, আমার লগে থাকিয়া ভালা মানুষ অইতে পারলে না। যা, যা। এরে মামি, আন্নে তাইন যাই আই। ওকে, যা, যা রে। ঠিক আছে, যান। যা। আইয়েন, আইয়েন। বেয়াদব, বেয়াদব। চুরি করে খাই। মরিয়ম। হ্যাঁ, কি অইছে? কইরাম, ভাত তো রানছো নি? হ, রান্না করছি তো। হ্যাঁ? রান্না করছি। রান্ধিছো, রান্ধিছো? হ। কিতা রান্ধিছো? ওই যে রউ মাছ আনছিল না, রউ মাছ দিয়া, ওই যে কলা আছে না, কলা দিয়া রান্না করছি। দূর বা, কানের উড়িয়া কয় কিতা বে? এই, কাঁচা কলা না পাকনা কলা দি রান্ধিছো তুই? আরে কাঁচা কলা, আমি পাকনা কলা দি রানতে যামু কেন? ও, তে দেখিস, তোরে ডর করে আবার। তুই হুকন দি রান্ধিছো সেদিন মুরুক, যা, বা যা। হ, তোমার মতো হইছো তো, এত কথা কইতে। ওই কি অত দিগা দিবা যাইছ না, অত দিগা দিবা যাইছ না। এ ঠান্ডা তেলে আগল করিস না। পিপ, পিপ, পিপ। Side please, side please, পিপ, পিপ, বন্দর, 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 বন্দর। বন্দর, বন্দর। পিপ, পিপ, পিপ। কামর যেগু না, ইগুরে কয় বেকামা। আর বাটর যেগু না, ইগুরে কয় বেবাট। বেবাটর ঘরর বেবাট। কত কষ্ট করি সান্ডান। বাসির ঘরর বই। কেনে? বলকা ঘর আফটার হুয়া। বাজিগরর ঘরর বাজিগর। কেনে? নবুজতর ঘরর নবুজত। অত কষ্ট করি দর্জি সান্ডা, তুমি সান্ডায় কি দামে? তাই মনে জানি গো, স্যান্ডেল চুরি করতে আমি টিকটিকি। জানি, চুরি করলাম, কিতা অইলে? টিকটিকি বা। আস্তে মাতো মে গুলাম, বাদে মানষে উঠিয়া কইব, "তুমি বাবারে চুরাইরায়।" ইগু সান্ডা অইব কিলা? সান্ডা তো কত বড়। মাই গো, লেপ দে, দাড়ি গো টিকটিকি কত বড় তোমার লাখান। হাই রে হাই, উঙ্গা ডেরামর ঘরর ডেরাম বুঝে না, ইগু তো আমি খাবাইয়া অত বড় করলাম মানে। তুই জানিলে কিতার লাগি তেরা জেলা খাবাইয়া বাবায় ডেরাম বানাইছি। আউগুরে অত পরিপূর্ণ সান্ডা বানাইলিলাম মানে, খাবাই, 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 গুলাম বাচ্চা, বলকে খরাপ। বাবু, তোরে, তোরে, তোরে বাবা, কিনাই নর। এই। আমি ছাড়ছি না ভাইগু। ইগা মাইজে ছাড়ছো নি গুরে। মাইজে ডরানিতা। না, তাই ছাড়বো তো। বইনারির হুরি তাই তো ছাড়বো। তাই মানষর কুনু খাতারও পড়ে না। বেজাতর হুরি কুনানোর কত কষ্ট করি ধরছি আমি সান্ডারে। সান্ডা গুতা ছাড়ি দিছে। ইয়াল্লা, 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 ইয়াল্লা। রাগে খালি তমতমি করে আমার। আমারে গেলি রে, বেটিরে গেলি, যে আমারে গেলি। গিলা, তুমি বাজিগর, তুমি বাজিগর। তাহলে আমি কিতা করলাম? মুখ বর, মুখ বর, উগা সান্ডা। তাই না? গেছে, মাথা একবারে গেছে গি। সান্ডার চিন্তা করতে করতে তাইন সান্ডা অই গেছে। আমি সান্ডা নায় বে, আমি আফজল বা। তুমি আফজল আর জেসা জলো, উঙ্গা কুচ কুচ হতা হে গুলাম বাচ্চা কুবারি। মনাই অত বছর বাদে দেশো আইয়া সান্ডার তেলর ব্যবসা করের। মন্তাজে কুনু এমরা করতা পারলা না। কষ্ট করি এগু ক্যাপচার করলা তে আমার গুলাম আর গুলাম আর উড়ি যাও রে, গল্লাইতে গল্লাইতে মুখ কমি নেই যার, কি ডাকাতি করতে সান্ডা তারে সারিয়া। বাঙালিরও একটা নিয়ম। কিতা হিংসা ছাড়ে না, হিংসায় বড়ে তোমার মাঝে। বেটা বিদেশ থাকি আইছে, আইয়া সান্ডার তেলর ব্যবসা করে, দোকানদারি করে, আর তুমি কিতা, তুমি কিতা কুন্তাও পারতায় না। খেরের তেলর দোকান তো দেওয়া দূরের কথা, তুমি টিকটিকির ব্যবসাও করবা। খরই জামর ফুয়া আবার কয় টিকটিকি, কুনগে কুনবায় হুনবো না রে, আর আমার আটতে বইতে সিরাইবো, তুমি আমার সিরে বাগর রবে গুলাম কুনানোর, ইগু সান্ডা, আইজ আমি ইগু নানি দরজা, তোমরা সাজিয়া দিছো, তুই ধরবে, নাইলে তোর মায়ে ধরবো কইয়া দিলাম। আমি পারতাম না, আমি দৌড় দিও না, ঝাড় দিও না, তোমার বউরে গিয়া কও, আমি পারতাম না। আবে, ওই, আমি কই দিতাম? আবে, আবে, না, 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 না। বাড়ি যাও, গো, ধরতে হইবে, তুই যা করি যা। ওই, আমি জানি, আমি কি আমার চোখের, আমার চোখের সামনে তাকিয়ে যা। আমার চোখের সামনে তাকিয়ে যা, কত কষ্ট করি ধরছি, ওলা তোর ভাই, তোর ভাইয়া দৌড়ে। জাপটা মারি ধরিয়া বুতলর ভিতরে আর ইয়া তুই চিঙ্গা তেনার কন্যা ফুয়া, এই, এই, উবাই থাকলে কিতা? উবাই থাকলে কিতা, না? না বে, কইটা আমার মাথাত তো কুনু বুদ্ধি আইছে। তুমি টিকটিকি, না, যে আলি কয়, আলি না তুকাই নানি। তুমি ফুকরিত লামে নানি কুমিরে গুদিল্লা। কুমির মোটা আছে, সান্ডার লাখান। উবাই রাম, তুমি জোর হুয়া বে তুমি। আইয়ো। কি পাগল বানাইলো হালা সান্ডাই রে রুষা। আও দুশো নয়া কুন্তা রে মালিকা উড়িয়া পড়ে। ও বাবা, অকল বালা বুরা দেখিয়া মাতো রে বাবা। বালা বুরা দেখিয়া যাও। কিতা বা অলি ভাই, তোর শরীলর অবস্থা কিতা? রে ভাই, কই যাইতায়? তো বেদনা, বেদনায় দম যার গি। ওবা, বেদনায় জান যার গি যেহেতু কইরায়, তো বালা ডাক্তর দেখাইতায়। আর ইবায় যাইতায় কই? ডাক্তর কবিরাজ দেখাইতে দেখাইতে জানর কাম শেষ, আর কত দেখাইতাম। ও যাইরাম মনাইয়ে বুলে কিতা তেল আনছে, দেখি লাগাইয়া কমে নি। ওবা, অলি ভাই, মনাইয়ে সৌদি আরব থাকি তেল আনছে, না চুরি করি কিতার তেল আনছে, ইখান কিতা তুমি বালা করি জানো নি? কও চাই, আর মরে আরেকখান কথা কও চাই, ই তেলে যে তুমার বেমার কমি যিবো, ইখান তুমি কিভাবে বুঝলায়? ওবা মেম্বার, হকলেউ কর ই তেলর উপকার আছে। গিয়া দেখি না, লাগাইয়া কামে আয়নি। আতে তো আইলো না, আইলে নাই। কিতা কইতাম রে বা অলি ভাই, বুঝছো নি? তুমি আসলে একটা পাগল। তুমারে এর আগে কয়েকবার কইলাম, বালা ডাক্তরর নাম কইলাম। কই, তুমি তো ডাক্তরর গেছে গেছো না, খালি থাকো কবিরাজর গেছে দৌড়াত, খালি কবিরাজর গেছে দৌড়াত। অখন মনাইয়ে তেল আনছে, অগুর লাগি যাইরায়। এতে আরো হিতে বিপরীত অইবো। ও বা মেম্বার, তুমি তো মানষর বালাই দেখতায় পারো না রে বা। গিয়া দেখি, মানষে তো কর কামে আয়, কামে আইলে আইতো পারে। ও বা অলি ভাই, আমি কুন জাগাখানো বাদ করলাম? অউ যে তুমি কইলায় মানষর বালাই দেখতাম পারি না, আমি কার বাদখান করলাম? তুমারে আমি বুদ্ধি দিছলাম না যে বালা ডাক্তরর গেছে যাও, তুমি তো ঘুরি ফিরি কবিরাজ, ঘুরি ফিরি কবিরাজ, অখন যাইরায় চুর মনাই অগুর গেছে। আমার কিতা বালাইটা করলায়? আমার যুদি বালাই করতায়, তে বাতার নামটা দিলায় অনে, বাতা পাইলাম অনে, তে তো ডাক্তর দেখাইলাম অনে। ও বা ভাই, তুমারে আমি কতবার কইছি, তুমার আইডি কার্ডটা ঠিক করো, আইডি কার্ডটা ঠিক করো। তুমি তো আইডি কার্ডটা ঠিক করতায় পারলায় না। তুমি যুদি তুমার আইডি কার্ড ঠিক করতায় পারতায়, তাইলে আমি দেখলাম অনে চেষ্টা করি তুমার বাতা দেওয়া যায় কি না। আমার বাতা উতা লাগতো নায় রে বসুনা। আমি যাই মনাইর গেছে, দেখি মনাইয়ে তেল দিলে কামে আয়নি। কামে আয় তে তো আইলো না, আইলে নাই। বুঝলায় না রে বা অলি ভাই, যাইরায় মনাইর গেছে, 15 বছর চুরি করিয়া ধরা খাইয়া গেছিল বিদেশ। অখন যে চুরি করিয়া আইছে না ফিরাকি করিয়া আইছে, অখান জানো না। ঠান্ডার তেল আনা যাইরায়, পরে বুঝবায় ভাই, পরে মেম্বারর গেছে আইও না, মেম্বারে বিচার করতা পারতা নায়। কথাখান মনো থাকে তো। অউ যে দেখা, অউ বোতলর লাগি কফিলে আইতে সময় প্রায় 15 মিনিট আমার লগে কুস্তাকুস্তি করছে মরুভূমি বালুকর মাঝে। শেষ পর্যন্ত আমার কফিলরে আমি কামড় মারিছি তার লাইরো। লাইরো মারিয়া তারে যখন আমি করিলাম বেহবত, তখন আমি দৌড়িয়া আইছি ঠান্ডার তেল লইয়া। আমি তার বাদেও দিছি না আমার কফিলরে। এই ঠান্ডার তেল আমি লইয়া আইছি একমাত্র মায়ের কই। আমার এলাকার মানুষ, আমার দেশর মানুষর লাগি এই তেলে যে উপকার দিবো। আমার কাছে কতখান তেল আছে, কত পরিমাণ আছে, কম আছে না বেশি আছে, ইতা কেউরে কইবায় না, ঠিক আছে? তার নিজর ভিতরে রাখিলিবায়। আর ই তেল মানুষ চাইরজন আইলে দাম যুদি দেইন ক্লিয়ার, তে চাইরজনরে ভাগ করি দিমু, ঠিক আছে? ও উস্তাদ, আমারে থুড়া দেও না কেনে? আমার থুড়া সমস্যা আছিল, সবটা তো আর কওয়া যায় না খুলিয়া। বুঝরাম, বুঝরাম, ঘন ঘন পেশাব অয় না নি? সব তো বুঝরাম। তো কিতা করবায়? তেলর তো দাম বেশি, বুঝছো নি? আগে না নি, মূল গুঞ্জান বাওয়াই নাই। মূল গুঞ্জান বাওয়াইলে যখন লাভো পড়ি যিমু আনি, তখন এমনেউ না নি, তুমারও দরকারে নিবায় নি। অত তেল দি কিতা করতাম? তবে একটা কথা, তুমি তো অলান তো কাম করিলতায় পারো। যখন না নি ড্রাম থাকি তার ডিবিন্তর মাঝে না নি, বোতলর মাঝে আনি হাগ দি তেল ছাড়ো, এটুকু হালকা স্লাইট, অউ যে হাগর ফুটা পড়ে না নি, এক ফুটা অলা লইলিও তুমি একটা ডিবিত লইয়া তুমার কাম সারি। না, না, ইতা চুরি চামারির অভ্যাস আমার নাই, বুঝছো নি? আর ইতা এক ফুটা অইতো নায়, দেইন যুদি পুরা এক বোতল দিলাইবা। মাই গো, দেরায় নি সাহস। পুরা এক বোতল নিয়া জারতে পারবে নি? এই কত টেকার দাম জানোস নি? পুরা এক বোতল লউরা, পুরা এক বোতল লউরা। বাবা, আমার এক বোতল ওটা তেল দেও না কেনে। সমস্যা কিতা? ও বেদনা, কোমরর বেদনা। কোমরো নি? হাতর বেদনা। দেখি চাই। হাঁটুর বেদনা, কতটা? বেদনা নি ইতা? চাবা খাবা। বেদনা নি ইতা? বেদনা করে নি? তো শক্ত কেনে বা? লাইরও তো শক্ত কেনে? লাইর শক্ত অইবো না নি? বউয়ে ফালাইয়া গেছে গি। বেদনা। হায় রে হায়, হায় রে বিষ, হায় রে বেদনা। অত বেদনার মাঝে রে বাবা, বউ থাকবো কিলান কও চাই। অয়, ও বেদনা যাওয়ার লাগি আমারে এক ফুটা তেল দেও রে বা। দিমুনে তেল, তেলর লাগি আটকিত নায়, বুঝছো নি? ই তেল আনতে সময় কত যুদ্ধ করছি। হায় রে কষ্ট। একদিন সান্ডায়, বুঝছো নি? ওই দেখো, ওই দেখো, ওই সান্ডা তো আজকে কামড় মারিচ্ছে। দাঁত দুয়াইছে দুইটা। আমি মেডিকেল অজ্ঞান, আমার কফিল সালে সুলেমানে লইয়া গেছে মেডিকেল, ওখান থাকি আবার আইছি। আইয়ালে বাদে সান্ডারে বালা টিকে ধরছি। বড় কষ্ট করি তেল গুনতেন দেশো লইয়া আইছি। কেনে আইছি? এই দেশর মানুষর লাগি, এই দেশর মানুষরে সুস্থ করার লাগি, বুঝছো নি? অনেক কাম করে। এই তেলে 103টা রোগ বালা করে। জি, জি, 103টা রোগর মাঝে আপনার রোগও আছে। হয়, তে তো আমার রোগ ভালা অইযিবো। এরে, একটা বোতল দিলাও রে আমারে। আচ্ছা, নিবায় কিনে? টেকা পয়সা আনছো নি লগে? কত দিতা? আরে বা, যদি টেকার কথা কও, তাইলে তো প্রচুর। এই ডিবির দাম অইছে টেকা 5000, এগুর দাম অইছে গিয়া 5500, এগুর দাম অইছে 10,000, এগুর দাম অইছে 15,000। তুমি টেকা দিয়া আর পারবা? তুমি গরিব মানুষ। তবে যেলা আমি মরি না, ওলান বাটে একটা দিলাম। দিয়া নেও। ও তোমার লাঠি পড়ি যায়, পারবা নি তুলতা? ইয়ার, তোমার তো দেখি আর এত বল শক্তি না। হুরুতা মুরুতা কই যাও? আছে। আল্লাহর দোয়া চাইর পাঁচজন আছে। মাশাআল্লাহ, তার লাগতে শক্তি একটু কমি গেছে। ও তো আমি করি, আমি করি। আপনি কিতা লাগবে? দেখো না কত? উস্তাদ, 500। যা, 500 টেকা তো অয় না। আরো দেও, আরো 200-400 দেও। আর নাই রে বা। হ্যাঁ? তে কেউরে কইও না, 500 টেকা দি তোমারে ঠান্ডার তেল দিছি, বুঝছো নি? আচ্ছা। আমি এই তেল আনছি তোমার জন্য উপকার করার লাগি। তুমি গরিব মানুষ, গতিকে দিলাইরাম। কিন্তু পয়সা আমি তেল দিরাম। পয়সা যদি চাইতাম, তাইলে এই যে তেল আমি লইয়া আইছি বাংলাদেশ, ই তেল দিয়া আমি সৌদির শেখ অইতাম পারতাম। আমার কফিলে সুলেমানে আমারে যখন উঠিয়া কইলো যে তুই তেলগুলা রাখিয়া যা, আমি যখন কইছি না, সব তেল আমার দেশো লইয়া যাইতাম, মুখ মাফি, কুনু কথা অইতো নায়, কুনু কালাম, কুনু কালাম ছাড়বে না। তখন আমারে উঠিয়া কইছে, "তে এক কাম কর, তোরে আমি টেকা দেই।" আমি টেকা তো লোভ করছি না। বাদে আমারে উঠিয়া কইলো, "তাইলে আমার হালি মরিয়মরে তোর কাছে বিয়া দেই।" আমি কইছি, "না, অইতো না, কুনু মরিয়মে উরিয়মে অইতো না। আমি এই তেল কিন্তু দেশো লইয়া যাইমু, আমার দেশর মানষর লগে কাজ করমু, তার লাগি লইয়া আইছি।" আচ্ছা রে, আচ্ছা, বুঝছি, তুমার দেশর প্রতি মায়া আছে। তে একটা বোতল আমারে দিলাও রে বা। ওই বা, হাতের ব্যথা, পায়ের ব্যথা, কোমরের ব্যথা, মাজার ব্যথা, পায়ের চাবানি কামড়ানি, চুল পড়া, ঘন ঘন পেশাব করা, সব রোগের ঔষধ হলো এই সান্ডার তেল। তুমার বউও কিন্তু এই তেলর গেরানে আইবা। নেও। আচ্ছা, আইলেও রে বাবা না। এরে, কমবো তো? কমবো, কমবো। কিন্তু ইখানর মাঝে একটা নিয়ম আছে। তুমি হালকা লইবা, লইয়া কিন্তু হালকা ডলাইবা। বেশি যদি ডলাও, তাইলে আত জ্বলি যিবো। তেল কিন্তু খুব গরম। হালকা করি লাগাইয়া দিবা যে জাগাত ব্যথা। আর তুমার যে জাগাত চাহিদা, অউ জাগাত লাগাইতে হবে। যাও, যাও। আচ্ছা। ইটা আমার কেউরে কইও না, হে? আচ্ছা রে। দেখিও করবায়। উস্তাদ, একটা জিনিস বুঝলাম না। পয়লা কইলায় 10-15 হাজার টেকা দাম, এখন মাত্র 500 টেকায় দিলাইলায়। আমি 1000 দিমু, আমার একটা দিলাও না। যেমনে পাওর জুতা খুলিয়া মারমু আনি তুতাত বাড়ি। 100 দিন উঠিয়া কইছি মাতিস না, না বুঝিয়া। তুই জানোস নি? বেটা অইলো গরিব মানুষ, বেটারে আমি দান দক্ষিণা করিয়া দিছি। তে তো টেকা রাখছি না বাদে। বেটা গরিব মানুষ, তুই কিতা গরিব নি? তুই অইলে আমার ম্যানেজার, তুই সান্ডার তেলর ম্যানেজার। কথা আইলা, তোর বাপে কই, আমার মরিয়ম গেলা কই? গরো। গরো নি? অনে, তেল লওয়া দিল কেউ আয়, পেছিস না, পেশাব উশাব করার যাইস না, তেল থইয়া আইলাম, ঠিক আছে? আচ্ছা। এ কই গেলায়? ওরে, সান্ডার তেলে তো ভালাই উপকার অর দেখলাম। কুনটা করুক আর না করুক বা, একটা কাম করতে, 10-15 বছর পরে সৌদি আরব তনে আইছে। যাই হোক, আলহামদুলিল্লাহ, বিয়া করিয়া বউ লইয়া আইতে আছে। তেল কিন্তু আনছে বা, ব্যবহার করলাম যেন মোটামুটি শান্তি পাইরাম তো, আরামও পাইরাম। আমি কইলাম রে বা, দুইটা বোতল আনতাম, তুমি তো আনবার দিলায় না। ওই দেখো, তাইন গেলাগি দুইটা, আগে একটা আনলাম খানে বুঝ, ওটারে দুইজনে ভাগাভাগি করি, বাটাবাটি করি, করি না ব্যবহার। এরপরে বালা যুন লাগে, আরোটা আনবে, অসুবিধা আছে? বুঝছি রে বা মতই ভাই, এর বাদেও শরিকানা জিনিস বালা নায়। যদি দুইটা আনতাম, তে তো ভাগাভাগি করা লাগলো না। দুনিয়াত সবতাই ভাগাভাগি, বুঝছো নি? ভাগাভাগি কইরা চলা লাগে। ওরে, তোর ভিতরে দেখা যায় সবুর নাই, মুনাসিব নাই, অত পাগল অই যাও কেনে? বেসবুর মনটা কিতার লাগি তুমি? যাই হোক, না, এগুতে একটা তেল আনছে, দেখি লাগাইয়া, বেদনা নি কমে, কোমরর বেদনায়, আঁটুর বেদনায়, গিরার বেদনায়, চাবাইয়া কামড়াইয়া রাখে না। দেখি যেন লাগাইয়া আমি আয়। তুমি বেসবুর, বেসবুর, সবুর আনো, সবুর, সবুরে নেওয়া বলে। ও লিচ্ছা, আও, ইসকে না সাইরে অলি গলি। কিতা বেটা, কিতা অইছে? আর তো কিতা অইবো বাজান? সান্ডার তেল। হ্যাঁ, সান্ডার তেল তুমি আনাত গেছলায় নি? ওই আনলাম। কোমরর বেদনা, গিরার বেদনা, জান বাঁচের না রে বাবা। ও গিয়া লইয়া আইলাম। আনতায়, আনতায়, আনতায় না নি বা। বালা জিনিস আনতায়। তবে মনাইয়ে কইছে রে বল ইচ্ছা। ইটায় 103 তিনটা রোগের উপকার অইবো বাজান। ওরে বা মতই। মনাইয়ে কইছে, ই তেল একটা কফিলে রাখিত আছিল। এ জুরে লইয়া আইছে। আওয়ায় লাভ অইছে রে বা, আমরার উপকার অয়। ও বা বল ইচ্ছা, উপকার তো আমরা পাইরাম, যেহেতু আমরা শরীলো লাগাইছি, তুমি তো অখন লাগাইছো না, তে উপকার বুঝবায় কিতা? যাই হোক, মনাই ভাই এক বালা কাম করছে, কিচ্ছু আনুক আর না আনুক, সান্ডার তেল তো আনছে। ওই বা, বল ইচ্ছা, তবে কাজ করছে রে, কোনটা পারুক আর না পারুক, তেল আনছে, সান্ডার তেল আনছে, মানষর উপকার অয়। ওদিন খালা মেম্বার বা, এ তো ইটা আঙ্গেজ করতে পারে না। খালি তার দুশমনি করে, ইটা বুলে বালা নায়, লাগাইও না, বুঝবায় পরে ঠেলা, এই সেই, মানে ইটা, মানে কুচক্রি যারে কয় আর কি, খালা মেম্বার কুচক্রি একজন মানুষ। ওই, ওই, মেম্বার এগু বালা নায়, মানষর উপকার তো করতে পারে না, মানষর উপকারীও দেখতে পারে না। ও বা অলি ভাই, ইটা কিতা মাতো? কিতা আর মাততাম, যেখান হাছা ওখান তো মাততাম। তুমরা যেখান মাতরায়, অউ যে মনাইর মাত তুমরা মাতরায়, 15 বছরে এ দেশো আইলো, এ চুরি করি আইলো না ডাকাতি করি আইলো, ইখান তুমরা জানো নি? এক মাত যেন মাতলা মেম্বার সাব, এ চুরি ডাকাতি করি আইতো কিতার লাগি? এ সৌদি আরব তন আইছে, বালা জাগাত তন আইছে, তার মন মানসিকতা খুব বালা। ওবা, চুর তো চুরউ থাকে, আইজ থাকি 15 বছর আগে বানাইয়া কিতা করছে, ইখান তো তুমি অবশ্যই জানো। 15 বছর আগে যে জুতার মালা গলাত দিয়া বাট্টাই বারইয়া গেছিল, তাছাড়া সৌদি আরব থাকি আইছে না কুনান থাকি আইছে, ইখান তো তুমি জানো না। হায় রে বা কালা মেম্বার, আত্তিরর সম্মান আছে যদি থাকে তার মাউত, আর মনাই মিয়ার সম্মান নাই কমিনর গাউত। তুমি তো ঠিক মতো নামও কইতা পাররায় না, কিচ্ছু আনোক আর না আনোক, সান্ডার তেল তো লইয়া আইছে। ভাইরাল টপিক, সান্ডার তেল। ওই দেখো, তার কত মায়া, কফিলে তারে জুড়ে রাখতো পারছে না। থাক তুই, ই তেলটা আমার দরকার। কিতা করলো এ? কফিলরে ঠেলা মারি ফালাই আইছে আমরার মায়ায়, জানের টানে আইছে। আর তুমি তার অসম্মানি কররায় বা মেম্বার সাব, ইটা ভালা নায়। তাইন তো আর কুন্তা করতা পাররা না, গাউর মাইনষর লাগি তাইন কিতা করলা? মনাইয়ে করের দেখিয়া তান জ্বলে। অইছে, যাও রে বা যাও, তুমরার লগে মাতিয়া পারতাম না। তুমরা সান্ডার তেল ব্যবহার করা করো, পরে বুঝবা নে ঠেলা। জি অয়, আপনারে আমরা ই কথায় করলাম না এলা, বুঝছইন নি? যাউক্কা বাজাইয়া বাজাইয়া বেলা। বাবা, হুনো, তেলটা নিয়া ব্যবহার করো, পরে বাতিজারে পাইলে জানাইও, সে কিলা ব্যবহারটা কররায়, কত প্রকার উপকার অর। আমি করছি রে বাবা ব্যবহার, কোমরো বেদনা টেদনা, আর লুকাইল জাগা আছে, আস্তে আস্তে অনো ব্যবহার করুম। যাও কিতা আপনে? আচ্ছা রে বাবা। আইমুনে একবার চাও খাওয়াইবা না আইলে। আচ্ছা, আচ্ছা। আমি ও লিচ্ছা, এটা কিনি যাও, যাও। তুমার বাড়িত আম গাছ রো আছে একটা, আম পাড়াত যাইমু। ওবা, চাইলে অইতো না। ধান্দা দান কুন্তা আছে নি? ওই, ওই, আমি তো কইরাম, ধান্দা বা করে কিচ্ছু। আম আছে। বুঝছো নি আমার কথা? আমি অউ কথা তুমারে বুঝাইতাম চাইছি, যত পারো, ওটা শার্ট প্যান্ট খুলো, খুলিয়া তুমি আমার এখান জুব্বা উব্বা পিন্দো। আমার এখান জুব্বা উব্বা যদি লাগাও, ইলা যদি চশমা লাগাও, তাইলে বড় সুন্দর লাগবো তুমার। তা টাই টুই ইতা খুলিয়া ফালাও। লাগাইমু নে, লাগাইমু নে, আইতে একটু সময় লাগবো। হায় রে হায়, হেবো কইরা সময় লাগবো। আর কতদিন সময় লাগবো? এই, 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 break, break, break. ওবা, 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 অনো খাড়াও। তুমার লগে আমার কুনু মাত নাই। আরে বাবা, অনো খাড়াও না কেনে? ই রাগ গুছা কেনে দেখা? তুমার লগে আমার কুন্তা নাই। চাচা রে বা, কিতা মাতো আর কিতা কও বা? হুনো চাইন, আমি তুমার লগে কি এমন অপরাধ করলাম যে আমার লগে এখন মাত কথা ছাড়ি দিলায়, কও চাইন? কিতা করছস না অখান ক। আইজ থাকি 10 বছর আগে আমার লগে চুরির ধরা খাইয়া জুতার মালা গলাত দিয়া গাঁও থাকি বারইয়া গেছলে। অখন গাঁওত আইয়া কইছস বিদেশ থাকি আইছস। আইয়া যে তুই যে সান্ডার তেলর ব্যবসা কররে, তুই নু কইছলে বে নিমো হারামর ঘরর নিমো হারাম চাচা সুখে দুঃখে তুমার পাশে আছি। তে সান্ডার তেলর ব্যবসা যে কররে আমারে লগে রাখতে আছলে না। হালা সান্ডায় তো তোরে পাগল বানাইছে, মোরেও পাগল বানাইয়া ছাড়ের। একলা কুন বিবেকে ব্যবসা করো সান্ডার তেলর? বাবা, মন্তাজ চাচা, যে বাটে কান্দিয়া গুছা করিয়া রাগে অভিমানে তুতা বাড়িয়া ইয়া করে সেফু ফালাইয়া আমার উপরে মাতিরায় চাচা, ইলান যদি মাতো, হাছাউ আমার কিন্তু বদুয়া লাগে। ও বা চাচা, একটা কথা, তুমি যে জিনিসর লাগি রাগ গুছা কররায়, ইতা রাগ গুছা খামোখা কররায় রে বাবা। আমি যে ব্যবসাটা কররাম সান্ডার তেলর, ই ব্যবসা নি সাময়িক সময়র লাগি, কয়দিন বাদে ই ব্যবসা শেষ অইযিবো। আমার গেছে ইতা সামান্য মাল আছে, অগুন বেচিলে তো শেষ। আবার যাইতে অইবো সৌদি আরব, গিয়া অখান থাকি তেল আনতে অইবো, সান্ডার তেল আনিয়া আবার ব্যবসা করতে অইবো। আচ্ছা, পরে নেক্সটে তুমারে রাখমু নে। না, না, তোরে দি 1.5 টেকার বিশ্বাস নাই, অত বড় নিমো হারামি আমার লগে করি দিলে, আর অখন আবার বিদেশ গিয়া আইয়া আমারে শরিক রাখবে, ইতা জীবনেও না। তুমরা নিমো হারামে বেইমান, হানোকা তুমরারে মায়া করছি। আর অউ যে অগুরে রাখতো টাই টুই লাগাইয়া, মাই গো মাই, অগুর জাগাত তো আমার ফুয়ারে রাখতে পারত নাইলে মরে। আমার তো টাই আছিল, বসলা ফেনে টাগর যুগর আছিল, ঘরো তো দরাজো। বাবা, এরে ও তো একদম মালা লইয়া দিন না আমারে। দিন না কেনে বেটা, দিবেনি। Sir, sir, sir. ওবা উস্তাদ, তুমি নি একটা বেইমানি মাতিলিছো আমার লগে। এই, আমি কিতা ইখানো বেইমানি মাতলাম রে? ওবা, তুমি আমারে কইলায় তুমার গেছে হিউজ পরিমাণ তেল আছে। এখন উঠিয়া কও সাময়িক সময়র লাগি ব্যবসা কররায়, ইতা কিতা? আচ্ছা, তো এ বেইমান, এ বেইমান, খানোকা অতা বিনছে, খানোকা অতা বিনছে, আমি জানি। হে দেশো থাকতেউ আমার লগে ছয়রে নয় করিলিতো। হে আমারে দিলাইবো নি, আর আমারে শরিক করিলিবো নি সান্ডার লগে। কি পাগল বানাইলো হালা সান্ডায় রে। তুমার মাত শেষ নি বা? তুমার তো আনি বিশ্বাস একবারে নাই। নাই। হুনো আমি কিতা কই। আমি যে, এ বেটা, হুন, ই যে তেল আছে, তেল তুমি তাইন দেখরায় বেশি, কিন্তু আমি দেখরাম কম। কারণ অইছে গিয়া, পাকিস্তান থাকি আমার ব্যবসার পাঠান আইবো যখন, আওয়ার বাদে হে সারা তেল লইয়া যাইবোগি। আর নিজিয়া যে তেল ফুটিন পড়বো, ধরিলাও আধা লিটার বা 250 গ্রাম, অউ তুরা তেল রে বাবা আনি গাঁওর মানষর লাগি রাখছি। হাছা নি, তে তেল ফুটাইন্তর কালার কিলা? করু তেলর লাখান না সয়াবিন তেলর লাখান, না ডিজেলর লাখান, না করু তেলর লাখান, না অলিভ অয়েল তেলর লাখান, না নারিকল তেলর লাখান, না প্যারাশুটর লাখান, না বেলি ফুলর লাখান? মানে কিলা কালার কও চাই, নাইলে আমি বানাইলাম অনে অউ কালারে কালারে মিলাইয়া নকল ব্যবসাও শুরু করলাম অনে মন্তাজ আলিয়া। কি পাগল বানাইলো হালা সান্ডায় রে। আরে বাবা, তুমি তেল বানাইবায় কিলান বা? হে, ইগু একটা প্রাণী। সান্ডা তার নাম। আরে বাবা, কিতা কইতাম, আরব দেশো সোনার চাইতে আরো দামি। আরবি অকলে যখন সান্ডার তুমার আর কি ছায়া দেখইন, পাগল অইযাইন দৌড়িয়া। কতদিন আমি দৌড়িছি, দৌড়িতে দৌড়িতে মরুভূমি হেরান, সান্ডা তো গেছে গি। বাদে কয়েকটা ধরছি তাবাই তুবাই, আর কিছু আর কি সান্ডা লইয়া আনছি রে বাবা। ইখান অবশ্য খারাপ কইছত না, ই সান্ডার যন্ত্রণায়, সান্ডার আতঙ্কে নানি, গুই লাখ মাইনষর গালা লইতো পারে না, দৌড়ি গিয়া গাতো হামাই যায়। আর আমি একটা বাগাডাইয়ার লাখান জাপটা মারি রিক্স লইয়া ধরিলিছি। অইলে ও গুলাম, না, না, ও গুলাম না, ও তার মা বাজিগর নিয়া ছাড়ি দিছে। হ্যাঁ? তুমি ধরিলতা আছলায়? ও বা, তুমি সান্ডা পাইলা কই? দৌড়ে রে ভাই, সান্ডা পাইতে কুনানো, তাইন টিকটিকি ধরিলাইছইন, টিকটিকিরে কইরা সান্ডা। আরে ওবা, আশাইয়া মারলা রে ওবা, বুঝছো নি? টিকটিকিয়ে তো টিকটিকি উচিত ভাই। তুমি কিতা সান্ডা চিনিলিবায়? আরে গুলামর গুলাম, তোর লাগি আমার মান সম্মান নাই। তুমার মা টিকটিকি গুলাম বাচ্চা, তোরে আমি খাইমু। আরে মনাই, দেখিস মন্তাজ আলীয়ে সান্ডা ধরিয়া দেখাইবা ই বাংলাদেশর মানষরে। মন্তাজ আলী একলা 100, সান্ডা একমাত্র মন্তাজ আলীয়ে ধরবা। যাও, ওই আল্লাহ কারি। আচ্ছা রে বাবা, হুনো, তুমি যদি নি সান্ডা ধরিলাও, তাইলে আমারে খবর করিও। আমারে সান্ডার তেল দিও, আমি কিনিয়া নিমু পয়সা দিয়া। আচ্ছা, ঠিক আছে, কালার কিলা কইয়া গেলে না তে? ও, কালার কিলা না কইতাম, কওছাইন রে বু। যেটা লঙ্গি তুলো। তুলছি। আরো তুলো লঙ্গি। তুলছি। ও কালারর কালার। ও মাই গো, তে তো গরুর তেলর লাখান, আমি বেশি পাও এত গরুর তেল মাখি। ও বা উস্তাদ, যাইগি রে বা, সময় যারগি। দেখরায় নি, আইছইন আমার কি বিজি মানুষ। দম লও মে, যাইমুনে। ইয়ার যাইগি, মন্তাজ আলীয়ে সান্ডা ধরিয়াও দেখাইবা। আরে বাবা, দেখো সান্ডা ধরাত লাগিয়া নি গুইলাফর ডান্ডা ধরি না, দিবা। না, ইটা ধরতাম না, যাইরাম গি, যাইরাম গি। কি পাগল বানাইলো হালা সান্ডায় রে। যাও, যাও। সান্ডায় রে। খুব খেয়ালে ধরিও। ওয়াশ করি বিন বেটা, গলা টাইট লাগাই দিছে, যা। ভাইয়া, তুমার আর ইচ্ছা করে কিতা জানো নি? ত্রাতি একটা চড় মারতাম তুমার গালো। গাল অখন লাল করি ফালাইছি। ও মেমরা, আমার গেছে সান্ডার তেল কতখান আছে, কত পরিমাণ আছে, তুমার রাস্তা নেতা গাঁওর মানষরে কইতা করি। না, আমার গাঁওর মানষরে তুমি চিনো? কবিছি না কবিছি? উবাও। এই, মনে অইছে। ই জাতর আর আরুয়ামি যদি করো, তুমার চাকরি নয়। আর করবায় নি? জি না, জি না, জি না, এই? জি না, জি না, জি না। আও, ভালো করে। খবরদার কিন্তু কইয়া দিলাম। কুনু মানষরে কিন্তু ও তো বা করলাম। আও। আর হে যা রে যা, তোর লগে কুস্তি করতে করতে আমার জীবনটা তো নাই বাদ করলাম। তো নাই বাদ করলাম। এ কইবে, "ও মকরমর ফুড়ি, তাইর বাপর মূল, তাইর বাপর মূল, তাই জুয়াব দিত নায়।" ও মাইলে, এ ডাক দে, তোর মারে ডাক দে। মনাইয়ে এক সাইডা ব্যবসা করে। ভাইরাল জিনিস পাইয়া আনলে মানষে কিতা গরম অইতা কেনি? মানুষ কুনবায় থাকে টেকা কামাইতো হউ ধান্দাত। আর তাই মাইলে নড়িয়া ছাড়ছে আমার টিকটি না, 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 আলি রে। ডাক দে। ডাক দে তো, দিল্লি রে। ডাক দে। তাই মকরমর ফুড়ি। অগ্নি, অগ্নি। মকরমর ফুড়ি গো। তুমার নানার নাম ধরি ডাকিও না, বেবাটর বেবাট, মা কইয়া ডাক দেও, মাইজি। দিয়া। ও মাইজি, ডাক দে। তুমি মাইজি ডাকি। না, না, ডাক দে, ডাক দে। ও মাইজি। মাইজি গো। কিতা অইছে, ডাকরায় কেনে? ও মাই গো মাই, তুকার দিক তো তাই, তাই তুকার দিক, দুই চোখ বানাই যে, মকরমর ফুড়ি আমার সান্ডা যে ছাড়লে, আমার সান্ডা ছাড়লে, ও গিয়া দরিয়া দিয়া, দরিয়া দি। এ রে, ইগু সান্ডা অইলো কিলা? ইগু টিকটিকি? হায়, হায়, দেখি বুড়ি আমার আঙ্গুল দে, দেখি তোর মায় আঙ্গুল দে, এ টিকটিকি নায় আইলে নেউরি, ইগুর আরক নাম আলি, আলি কইয়া ডাকি, টিকটিকি কইয়া আমার আঙ্গুল দে, কিতার লাগি? বান্দি? ওই, ইগু টিক, না, ইগু আলি, আমাই দি। বাবা নানি তুমারে খাওয়াইয়া ফিন্দাইয়া বড় করিয়া দিলা বিয়া করছইন নানি। ওলা টিকটিক না, ও আলিয়ে করে খাওয়াইয়া বড় করবা, বড় করে নানি সান্ডা বানাইবা। তোর লগে মাতি আমার বাপেও পারতো নায়। উনার চাউলর ফুড়ি, উনার চাউলর ফুড়ি তোর লগে মাততে পারতাম না। তুই নাইলে তোর ফুয়ায় ওগু দরিয়া দিতে অইবো, নাইলে তুই যাইবে বাপর বাড়ি আর গুলাম যাইবা কি সুজা গাঙ্গু। সুজা গাঙ্গু করবল্লা করি দিবো, যা আমার ওগু দরিয়া দিতে অইবো। আমি তুমার ওগু দরিয়া দিমু, আমারে কিতা কইবা এখন? তোরে বাবায় বুঝছো নি, পাঁচটা চকলেট খাবাইমু। পাঁচটা চকলেট খাবাইমু, তার বাদে 10 টেকা দিমু, একটা ললিপপ খাবাইমু, যা কইয়া দিলাম। তে যাও ভাই, যাও, আমি তো কইয়া দিমু, আমি তো কইয়া দিমু তুমারে। যাও, ওগু দরিয়া দেও। দিলাম। সাত কিতা লাগে? এ ভাই, সাত কিতা লাগে? সাত কিতা লাগে? সাত কিতা লাগে? বাড়ি। খাবাইমু নে, যা। দিবাই নে। খাবাইমু নে, যা, যা। ইয়া আল্লাহ, ইয়া আল্লাহ, মানুষ কিলা আফগান অই যায় নি? কি এক জিনিস আইছে, একবারে মোবাইল, মোবাইলো মানষে চাপে দেখে সান্ডা, সান্ডা, সান্ডা। আর ও সান্ডার ব্যবসা করের মনাইয়ে, মন্তাজ আলিয়ে বাড়ি থেকে। ওবা, ফাহাদ, ও দেখরায় নি? একজন মানুষ খাড়া, তাইন অইলা গিয়া আমরার এলাকার মেম্বার। তাইন মানুষরে কুনু সাহায্য করইন না। অখন আমি এলাকাত আইয়া সান্ডার তেলর ব্যবসা কররাম, ইখান তান সহ্য না। তাইন জ্বলিয়া পুড়িয়া মরি যিরা, দেখরায়। ওবা মনাই মিয়া, মুখো লাগাম দেও। 10 বছর আগে তুমি কিতা আছলায়, ইখান আমিও জানি, তুমিও ভালা করি জানো। আমি অইলাম ওয়ার্ডর মেম্বার, সম্মান দি কথা কও। জি অয়, জি অয়, আমিও অখান কইয়ার, তাইন মেম্বার, একটু সম্মান দিয়া মাতউক্কা। ইয়া কইয়ে, ফাহাদ, কন্ট্রোল। তুমি আমার লগে থাকো, আমি তুমারে মাস ফুরিয়ালে বেতন দেই। তুমি আমার কথা কইতায়, আমার প্রশংসা গাইতায়। মেম্বারর কথা কিতা কও? হ্যাঁ? আমার গাইয়া আমার ফিন্দিয়া হিবাদি কেনে ঠেলা মারি মাতো? এ বেটা, সম্মানী মানষে মানষরে সম্মান দিতো জানে। তুই তো চুর আছলে, তুই মানষরে সম্মান দিবে কিলা? তুই সম্মান কিতা বুঝস নি? বাস, আন্টি। ওবা, ইখানে মারলায়? মারলাম, কারণ অইছে গিয়া, অগাল দে। দেও মে অগাল। না। তুমি হালা বুলিয়া আমার থাকি সম্মানী। তুমারে আমি রাখছি, তুমি অইলায় গি আমার কর্মচারী, আমার ম্যানেজার। তুমি অই গেছো অখন আমার থাকি সম্মানী, আমার মেম্বার উঠিয়া। অখন মেম্বার, বুঝছো নি? কে সম্মানী? আমার ই এলাকার মানুষর লাগি আমার জীবন দিতো আমি রাজি। আমি এলাকার মানুষরে সান্ডার তেল দিরাম, সান্ডার তেল দিয়া ডান্ডা মারি শান্তিতে রাখরাম। দরকার লাগলে ই এলাকার মানষরে আরো সান্ডার তেল দিমু। তুমার কেন জ্বলে রে মেম্বার, তুমার কেন জ্বলে? আমি সান্ডার তেল দিলে তুমার কেন জ্বলে রে মেম্বার, তুমার কেন জ্বলে? আমি সান্ডার তেল দিলে। এই, বন্ধ কর। তোর সান্ডার তেল দে না যেছাতা দে, ইটা আমার কুনু ব্যাপার নায়। কিন্তু হিতে বিপরীত অইলে কিন্তু আমি তোরে ছাড়তাম নায়। আহা, বিপরীত কেনে অইতো মেম্বার? যদি তুমার যদি নানি সান্ডার তেল লাগে, তাইলে নেও, দিয়া স্পাম করো, দেখবায় শরীর। বেয়াদবি করিস না মনাই, পাউরিস না, 10 বছর আগর কথা পাউরিস না। ও, ইখান তো ঠিক আছে। পুরানা অতীত কেনে মনো করিয়া দেও? অখন তো অইলা গি মনাই মিয়া ই গাঁওর মাঝে, ই দেশর মাঝে সবচেয়ে বড় ব্যবসায়ী, বিজনেসম্যান, সান্ডার তেলের কারবারি। হ্যাঁ, আরে, তুই উপকারর কথা কও, তুমার এমনে রাখছি নি লগে? আমার ম্যানেজার কেনে অইছো? উপকারর কথা কও, মেম্বারে, মেম্বার হুনুক্কা। জি অয়, জি অয়, কইরাম, 103টা রোগর ঔষধ। হ্যাঁ, 103টা রোগর কাজ করে এই সান্ডার তেলে। রোগগুইনটার নাম কও। আতে পায়ে কামড়ানি, গিরাত কামড়ানি, চাবানি, বেতা, মাথাত বেতা, আরো বউততা। ও শেষ নি? আর নু পাই না। অখন দে কিতা হিকাইলা? তোরে যে ডেইলি যে কই না ঘুমানির আগে এই 103টা রোগর নাম হিকতে, বই পড়তে, তুই কিতা করলে? বুঝি না। মেইনটা তো থই দিলে বেটা। যেগু সান্ডার তেলর মেইন কাম করে, ইটা থই দিলে। ও নাই, আমারে এখান কথা কও রে বাবা, তুই 103টা রোগর তোর লগে কাম করে, তে অত বড় ডিগ্রি পাস করি, অত বড় বড় ডাক্তার পড়াইছিল। কিন্তু কিতা আঙ্গুল ছুঁই। আরে ভাই, আগে তো বাংলাদেশো সান্ডার তেল আছিল না। এই মনাই মিয়া সান্ডার তেল লইয়া আইছইন বাংলাদেশো। কত মানুষ দেখরানি সান্ডার তেলর লাগি পাগল অই গেছে। ভাই, যাগি রে বা, যাগি, মিজাজটা খারাপ করিস না, যাগি, তুই যাগি। কইতেও পারছস না, মেম্বার, আমার খান। হ্যাঁ। তুমার খুব উপকারী। ই তেলে তুমার এত উপকার করবো, তুমি নিজে কল্পনা করি কইতে পারতায় না। তুমি যেলান শরম পাও না, ওলান। আমার শরীলো কুনু রোগ বালাই নাই রে। আরে ভাই, ইগু সবর রোগ আছে, হুনো। হ্যাঁ? ভাই, যাগি রে বা, যাগি। লাগলে জানাইও। যাগি। তুমার লাগি আমি ফিরি দিমুনে, কত গুটি। 250 গ্রামে অইবো তুমার। আও, আও। আল্লাহ, দুনিয়াত তুমি কত ধরনর মানুষ দেখাইলায়। পাউরিস যছনি, আগর কথা পাউরিস না। আইবে, আমার গেছে আইবে, আমি মেম্বার। তখন দেখিস কত ধানে কত চাল, পিঠিতেই বাড়িয়া তোর শয়তানি বার করবি। মানুষও পাগল অই গেছে তোর সান্ডার তেল নেওয়া লাগি। এই যে মরুতে সান্ডা থাকে না, সে মরুতে কপিল আসে না। হাই যে মরুতে সান্ডা থাকে না, সে মরুতে কপিল আসে না। কপিলের মনটা সান্ডাতে ভরা, কপিলের মনটা সান্ডাতে ভরা। হাই সান্ডা ছাড়া আর কিছু চাই না। হাই যে মরুতে সান্ডা থাকে না, সে মরুতে কপিল আসে না। হাই যে মরুতে সান্ডা থাকে না, সে মরুতে কপিল আসে না। কপিলের মনটা সান্ডাতে ভরা, কপিলের মনটা সান্ডাতে ভরা, সান্ডা ছাড়া আর কিছু চাই না। সে মরুতে সান্ডা থাকে না, সে মরুতে কপিল আসে না। কইবে, ও মাইলে নবী, ও সকনর ফুড়ি, মখরমর ফুড়ি, মখরমর ফুড়ি কইবে। মাইলে নেউরি কিতা মারাইরে নি, যে মরুতে সান্ডা থাকে না, সে মরুতে কপিল আসে না। কপিলের মনটা সান্ডাতে ভরা, সান্ডা ছাড়া আর কিছু চাই না। দেখলে নি আমার ফুয়ায় ধরছে, তুই তো জানি দিছ সান্ডা মেরা সান্ডার তেল হালা সান্ডায় পাগল করছে। ঢুকা, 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 কুই, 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 কুই। এরে, ইতা যে লাড়াচাড়া কররা, ইতা লেঙ্গুরো নু বিষ থাকে। দূর উঙ্গা উনার চাউলর ফুরি, তুই কিতা মনে করলে মন্তাজ আলীরে? এমন কুনু জীবজন্তু আছে নি মন্তাজ আলীরে ছুবল মারিয়া বিষ ঢুকাইলিবো? হউ যাচ্ছি যায়। আমার ফুয়ায় ধরছে, তুই তো এগু ছাড়ি দিছস, উঙ্গা মাইলে নুরিয়া, যে মরিতে ঠান্ডা থাকে না, আউয়া। ওই তো ভাই, আর কেন কেউ লাগতো না। ইলা আন্ডে মনে দিকে দেখা, আন্ডে ঠান্ডা ধরতি বা। এই, এগু ঠান্ডা না, এগু টিকটিকি। তো আপনে যার মাইজির ঘরে মাইজি কুনানোর। এগু টিকটিকি অইলে তো কিতা অইছে? এগুরে খাওয়াইয়া বাবায় কইছে নানি ঠান্ডা বানাইবা। আর খালি টিকটিকি কই না, বাবার তীর গু। ওই, ওই, হেরে যেলা খাবাইয়া নানি, মুরগর চাও থাকি মুরগা বানাইছি। ওলাখান মনে করিলা, অগু আলি থাকি আমি মনে করিলা ঠান্ডা বানাইমু। আরো গিলামর বাচ্চাইন, ইগু আলি কইতায় পারো, টিকটিকি কস কেনে রে? ওই যে রে বাবা, sorry, I am extremely sorry. ইলা আইও গুলি হে তাই। ও বাবা, তোমার নু কাগজ অখান ফেলাইছো, কাগজ ফেলাই ধরমু, ধরমু, বিটি দিলে মনে করে ধরমু। আরে না, ঘরে যাও, ঘরে যাও, কি সুবাই সাথী বুবাই মা যাও, তুমি যে কাম বাড়াইছো, আমি কি রিক্সে ধরছি মাইরে নিয়ে, কি না, না, তাই রে দেখা দেখা চোখ দি। কান্দর, কান্দর। দেখা দেখা চোখ দি, যে মরুতে ঠান্ডা থাকে না, সে মরুতে কপিল আসে না। হায় রে কপিলের মনটা ঠান্ডাতে ভরা, কপিলের মনটা ঠান্ডাতে ভরা, ঠান্ডা ছাড়া আর কিছু চাই না। যে মরুতে ঠান্ডা থাকে না, যে মরুতে কপিল আসে না। দেখছো, হেতের কথায় আর মনাইর বউর কথায় মিল লাগেছে। বাহ, আমি তো আগেই কইছিলাম যে এটা বাটপার। বাটপারে। আমার কথা বিশ্বাস করো। বাটপারে কতক্ষণ বেশি মাতে, মারতে মারতে একবারে জলদি যাওয়া টাইম। এখন নতুন আবার ব্যবসা আরম্ভ করবো। এ কাকু, এই যে হেতেরে ধরছি। হেতেরে ধরছি। এই যে মনাই, মনাই হেতের হালা। আর কিতা মনাইর হালা? হেও কিতা সৌদি থাকি আইছে নি? কিতা রে ঠান্ডার তেল? তুই আইছস নি দুলাভাইর লগে পাউলি মারতে? ওই দেখ। কাকু বুঝো না কেনে? এ মনাইর হালা, হেতাগো দেশি। মনাই সৌদি আরব আছিল না বউ, লেচু খাইয়া কাটা, এরা বাড়িত আছিল, বাড়িত আছিল, হেতাগো দেশি, তুমি রক্ত ভাঙ্গিয়া কও। আমি কইরাম রে বা। মনাই আগর যেলা বাটপার আছিল, অখনো অলা বাটপার। কিলা বুঝলে? অউ যে হেতাগো দেশি আইছে, তারা বাড়িত আছিল 10 বছর, অউ যে কেরেং বেটেং মাতের, তার বউয়ে আর হালায়। হাছা নি, অউ যে এটা কথা আছে না নি, লেবাসে মানুষরে চিনা যায় না, তার বাস্তব প্রমাণ অইলো মনাই। উঙ্গা চুরা কুনানোর খাইছলত পাল্টাইছে না, না নি? আমি তো কই, চুরি করিয়া গেলো গাঁও ছাড়িয়া বিদেশ যাইবো কিলা? এখন মন্তাজ আলীয়ে ঠান্ডা ধরছইন, আর তার ব্যবসা যাইবো না নি জলো, আর মন্তাজ আলীর ব্যবসা চাঙ্গো। ওবা, চাঙ্গো যাউক আর বাঙ্গো উঠুক, আতো কিতা বো কাকু বেটা? যে মরুতে ঠান্ডা থাকে না, সে মরুতে মন্তাজ আসে না। হায় রে মন্তাজের মনটা ঠান্ডাতে ভরা, মন্তাজের মনটা ঠান্ডাতে ভরা, ঠান্ডা ছাড়া আর কিছু চায় না। এ বেটা, ইগুতুন দেখি টিকটিকি ভরা। টিকটিকি নায়, আলি, আলি রে খাবাইয়া ঠান্ডা বানাই। বুঝছি রে বা, তুমিও মনাইর লাখান বাটপারি ধান্দাত পড়ি গেছো। আটো, আটো। বা বাটপারি নায়, অখন বুঝলাম না কাহিনী কিতা, ওটা বুঝাও। আচ্ছা, এই তো, এই তো কাহিনী নে। যা, আয়, আয়, তুই আয়, আমার সাথে চল। এ, বাড়ি কই রে? বাড়ি হেতা তো বেশি কইলাম না তোমারে। বুলু, বুলু। বোকা। বোতল কয়টা আছে? তিনটা তো। তিনটা কিলা? বেচিলাম না আমরা। জি না। তোরা তো আমার পুরা সন্দেহ লাগে। বোতল তো আরো বেশি থাকার কথা। চিপায় চাপায় যদি লুকাইয়া থাকো বার করিলাও, নাইলে কিন্তু আমি আত দিলে শরম পাইবায়। আছে নি? না। লুকাইছো না তো? না, না। আমি কিতা আত দিতাম নি? বাহ। ইয়া। ইনো যে বুবা আছে নি? ও কিতা রে? দেখি চাই, দেখি চাই। ইয়া। ইন্না লিল্লাহ, ও করছস কিতা? ও ডাকাইতর ফুয়া রে তুই, অত টেকার ঠান্ডার তেল, তুই আস্তা রাইলে বোতল তোর ভেন্ডর যাবো। ছি, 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 ইটা তো ঠিক করলে না। আমি ওটার লাগি তো কই রে, আমার তেলর বোতলাইন যায় কই? এ জানোস তুই দাম কত? কত টেকা তুই লুকাইছস? আমার তো ব্যবসার লাল বাতি জ্বালাই আটলে। তোমারে অতদিন বালায় বালায় কই রে বা দিতায়, আমার খুব সমস্যা করের। এখন আমি না নিয়া উপায় নাই, এর লাগি চুরি করছি। কম মাত, কম মাতার চেষ্টা কর। অফিস কি আনো? কিতা রে? ও মনাই, মানষরে আর কত মারতে, অগুরে চিনত নি অগু কে? না বা চাচা, চশমা তো কালা লাগাইলা নি। চিনরাম না ই কে, আর ঠান্ডা দেখতে দেখতে আনি মরুভূমিত। আর মানুষ অখন চিনিও না, বালা টিকে দেখিয়া ঠান্ডা না মানুষ কইতাম পারি না। আর মারাইস না, আর মুখ জুড়া দিস না, চিনছস না, আর চিনছস নি, মারাইস না। ইগু তোর হালা, সুবাসুরত হালা। ইয়ে না বা, ইয়ে আমার হালা অইবো কিলা? গ্লাস খুল। খুল, খুলিয়া দেখ হালা না খালা। হ্যাঁ। তুই রে মিয়া, ইগু আমার কিওর হালা? হুন মনাই, সবটা বালা বালা কইলা, নাইলে অই যাইবো কিন্তু তোর খুব খারাপ। দুলাভাই, আপনি কি আমারে চিনেন না? হ্যাঁ, হেতাগো দেশি, তোর বউ হেতাগো দেশি, তোর শালাও হেতাগো দেশি। ডাক দে তোর বউরে, ডাক দে। মারিয়াম! হ্যাঁ, মারিয়াম। মারিয়াম, এদিকে আসো। এ মারিয়াম, মারিয়াম, এদিকে আসো, এদিকে, এদিকে আসো। কি হইছে? কি সমস্যা? এ আফা, কেমন আছো? এই, এই, এই। ভাইরে, তুই আইছস? বাড়ির সবাই কেমন আছে? ভালো আছে? তাগা না রে, না রে, না রে, বন্ধু রে, কল্লা খাইলে অন্দুরে, খাইছে ধরা হালা বেইমান, কিওর বিদেশ আছলে? তুই তো কেরাসিনও বেচতে না বে, আন্তাজি সান্ডার তেলর ব্যবসা কররে কইয়া উড়াইছস আস্তা গাঁও। ওই দেখ তো তুই তোর হালার হব, ওই দেখ, তুই কিওর সান্ডা ধরতে? সান্ডা মন্তাজ আলিয়ে ধরতে না, ওই দেখ, অখন সান্ডার তেলর ব্যবসা মন্তাজ আলিয়ে করবা ই দেশো। তা বাবা, এগুলি টিকটিকি বা। ইয়া, ও গুলাম, গুলামের গুলাম, তুই টিকটিকি করতা মরে, সিরাজ কুন্তা বুঝি না। ওকে খাওয়াইয়া বড় করে দিবে। টিকটিকি ভাই। দুর, সান্ডা। ইগু তো আমার হালা। তখন কিতা অইছে? তারে কেনে লইয়া আইলায়? এ কইতো কিতা? আমি কইরাম। তুমার হালা কুনানি গাঁওত আইছে, আইয়া আন্ডারে সবতা কইছে। তুমি বুলে নানি তারার সব টেকা পয়সা মারিয়া তার বইনরে লইয়া তুমি অনো আইছো। ইয়ে? ইতা কিতা মাতো আর কিতা কও, হি? আমি তো সৌদি আরব আছলাম, সান্ডার তেল লইয়া আইছি। ইতা আন্দু মাতলে অইবো? ইতা অরিজিনাল সান্ডার তেল, লাগাইয়া দেখতা পারো। ও মনাই, আর বাটপারি করিস না। তোরে আমার পয়লা থাকি সন্দেহ, তুই বাটপারি করে। অখন তো তোর হালা স্বয়ং আইয়া প্রমাণ দিলাইলো তুই কত বড় বাটপার। হ্যাঁ, আপনে ঠিক কথা কইছেন। এই যে আমার জামাই দেখতেছেন, খাম্বার মতো খাড়াই রইছে, একটা বাটপার, একটা চিটার। 10 বছর আমাগো বাড়িতে আছিল। হেরপরে আমার বাপর লগে বেইমানি কইরা টেকা পয়সা যা আছে সব কিছু লইয়া আয়া পড়ছে, লগে আমারও লইয়া আইছে। আসলে অইছে গিয়া ঘটনা, মেম্বার, মন্তাজ চাচা, আমি ঠিক আছে, গাঁও থাকি চুরি ডাকাতি করতাম। গাঁওত যখন উড়া খাইলাম, উড়া খাইয়ারলে আমারে গাঁও থাকি পঞ্চায়েতে বার করি দিলাইলা, তখন তো আমি সিলেট ছাড়ি দিছি। সিলেট ছাড়ি গিয়াও তাইর বাপর লগে পরিচয় অইয়া তাইর বাড়িত গেছলাম, অখানো গিয়া তাইরে বিয়া শাদিও করছি। অখন তারা আমারে উঠিয়া উঠিয়া অত জীবন থাকিবা আমার বাড়িত থাকতায় নি। এলাকার মানষেও তুমারে কর ঘর জামাই, নিজর বাড়ি ঘরো যাও। দেখলাম চিন্তা করিয়া এক করট মারতে না মারতেউ প্রায় 10 বছর গেছেগি। অখন 10 বছর বাদে গাঁওত আইলাম, কিলান আইতাম। অখন আস্তা মোবাইলেদি চউখ পড়ছে, চাইয়া দেখি সারা বাংলাদেশ, খালি বাংলাদেশ নায়, দেশে বিদেশে যেবাদি চাই, আনাচে কানাচে মোবাইলেদি টিপাইতেউ খালি দেখা যায় সান্ডা আর সান্ডা, খালি সান্ডার তেল ভাইরাল। অতার লাগি চিন্তা করলাম, যেহেতু অখন বাড়িত যাইতাম, তাইলে অউ সান্ডার তেলরে পুঞ্জি বানাইয়া বাড়িত যাইগি, আর গিয়াউ ব্যবসাটা লাগাই দিমু। আর সবে তো মনো করবা আমি আসলেউ বিদেশ থাকি আইছি, আর সান্ডার তেলর ব্যবসা করলাম। মোটামুটি আমার ব্যবসাটা ভালাউ চলছে। আমার গাঁওত কিন্তু আমি দুই নম্বরি করছি উঠছি না কেউরর লগে, কিন্তু বাইরা ডিস্ট্রিক্টর মানুষও আমার গেছে আইছইন, সান্ডার তেল নিছইন, ভালা টেকাও রুজি করছি। কিন্তু কই থাকি যে আমার হালা বিজাংড়ার বাচ্চা আইছে, আইজ আমার ব্যবসাটা করে লাল বাত্তি জ্বালাইয়া দিলাইছে, কইতা পারে। অইছে রে বা, বুঝছি। তুইও লুভো পড়ি গেছস, আর লুভো পড়িয়া গাঁওত হামানির একটা পথ বার করছস, সান্ডার তেল, সান্ডার তেল কইয়া। আমিও লুভো পড়িয়া কনে ধররাম আলি, কনে ধররাম টিকটিকি, কনে ধররাম গুইলাম। গুইলাম ধরতাম পারছি না, অবশ্য বিচ্ছা গেছেগি, বুঝছইন নি? আসলে আমরার একটা কথা আছে, জানি আমরা হুজুগে বাঙালি। আন্তাজি যে কুনু জিনিস বুঝি না, হুনি না, আগুয়াই যাই, ভাল লই যাই। আর মানষে অলা আন্তাজি ভাইরাল করিয়া কিতা থাকি কিতা না তেং তেঙ্গা বানা করে, বুঝে না। আপনারারে কইরাম, যে কুনু জিনিসো আগুয়াইতে অইলে নানি হুজুগে বাঙালি অইবা না, বুঝি শুনি আগুয়াই।